กราบสบายดีพี่น้องป้องปาย ในบรรยากาศยามเช้าคือเก่าทุกคน อยู่ท่งไฮ่ท่งนา มื้อนี้กะออกมาหดสวน หดหมากพริกหมากพายหมากสาลีทุกคน ในบรรยากาศยามเช้ามื้อนี้กะบ่มีหยังมากมายทุกคน อยู่บ้านไฮ่บ้านนา เฮาใช้ชีวิตแบบบ้านไฮ่บ้านนาทุกคน ตอนนี้กะมาตักน้ำ หดหมากถั่ว หมากพริกหมากพายทุกคน อยู่กับท่งไฮ่ท่งนา ในบรรยากาศยามเช้า มาเบิ่งน้ำที่จะหดก็โอ้ยเบิดแล้วทุกคน เครื่องปลูกของฝังเฮากะบ่มีแนวสิหดแล้วบาดนี้ เบิดแล้ว เอาน้ำมาแต่ไสยังน้อยเดียวนี่ ส่วนนาแซงเฮากะบ่มีน้ำสิใส่เลยทุกคน น้ำก็เบิดแล้ว มื้อนี้ก็มาหดเครื่องปลูกของฝังแต่เช้า หดหมากพริกก่อนทุกคน โอ้ หมากพริก หดหมากถั่ว หดสวนกันทุกคน สวนก่อน ส่วนหมากสาลีเฮากะเบิดน้ำแล้ว บ่มีน้ำสิหดแล้วทุกคน กะอย่ามันส่ำนี้แหละ ตัวใดแก่ก็เอา ตัวใดบ่แก่แล้วกะอย่า โอ้ย เสียดายหมากพริกเลยบาดนี้ น้ำกะเบิดแล้วทุกคน บ่มีน้ำสิหดแล้ว หมากพริกนี่ก็ดี เต็มที่แหละ เบิ่งนี่กำลังหมาก มื้อนี้จะมาเก็บหมากพริก พริกดิบทุกคน พริกดิบ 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 กำลังหมาก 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 มีแต่หมากเบ่งๆ ป๊าดโต มาเบิ่งเครื่องปลูกของฝังก็ดี นี่จะเป็นหมากถั่ว ถั่วนี่ก็ขี้ร้ายทุกคน มีมดดำ ว่ามดดำหลาย มันมาจับ กินหมากถั่วก่อน ถั่วก่อน ปิดถั่วก่อน ก่อน ปิดถั่วมาตำก่อน โอ้ย มดนี่ช่างมากระกระแท้ กัดเจ็บอีหลี ปิดคราวเดียวทุกคน โอ้ หมากถั่วก็งามงาม ยาวอีหลี หมากถั่วก็ดี งามหลาย งามหลายทุกคน ปิดมาตำในบรรยากาศยามเช้า ถั่ว ปิดหมากถั่ว โอ้ เก็บหมากเผ็ดหมากพายมากินก่อน เผ็ดก่อน เก็บหมากเผ็ดก่อนทุกคน สุกมาแล้ว เบิ่งดูทุกคน หมากเผ็ดนี่ก็ตึงยาว มาเก็บนี่ โอ้ คักหลาย เก็บหมากเผ็ดมื้อนี้ฮะ หมากเผ็ดหมากสาลี เพราะว่าน้ำกะบกแล้วทุกคน บ่มีน้ำสิหด หลังจากได้ปิดหมากถั่วก็ได้หลายเติบ เต็มคุทุกคน บ่แม่นขายมากินทุกคน เพราะว่าหมากถั่วเฮาก็ช่วงนี้ก็ได้ฮับหมากฮับผลก็ โอ้ เต็มเม็ดเต็มหน่วย มาเบิ่งโตแก่นะ กินบ่ทัน เครื่องปลูกของฝังเฮาแบบนี้แหละ บัดนี้ก็มาปิดหมากสาลีก่อน หมากสาลีก่อน บาดนี้บ่ได้หนึ่งบาดนี้ บ่ต้องเมียน มันบ่มีน้ำหดแล้ว เมียนเฮ็ดหยัง บ่มีน้ำหดแล้ว มาปิดหมากสาลีก่อน เมือกินก่อน โตแก่ โตบ่แก่ ปิดแล้วเฮ็ดแนวใด บ่มีน้ำสิหดบาดนี้ น้ำสิหดก็เบิดแล้ว หมากสาลี อยู่บ้านไร่บ้านนา เครื่องปลูกของฝังเฮากะ อยากหยังเฮากะ ออกมาเก็บเอาตอนเช้าทุกคน หลังจากได้ปลูกเมียนแล้ว ชีวิตชาวไร่ชาวนา ใช้ชีวิตแบบบ้านไร่บ้านนา คือปลูกฝังเลี้ยงสัตว์ทุกคน ตื่นเช้ามาออกฮั้วออกสวน ในบรรยากาศยามเช้าๆ บ่ได้แก่ บ่แก่ก็เฮ็ดแนวใด น้ำก็เบิดแล้ว อ้าว ปิดบาดนี้ บ่มีน้ำสิหดน้องบาดนี้ บ่แก่ บ่แก่ก็ปิดแล้ว ปิดแล้ว ปิดแล้ว บ่ได้เมียนมันละ บ่แก่ก็ปิดแล้ว แก่ก็ปิดแล้ว ยังอ่อนอยู่ บ่มีน้ำ เบิ่งนี่หมากสาลีข้าวก่ำ หมากสาลีข้าวก่ำนี่ดำหมดกินกะดีทุกคน สมชื่อหมากสาลีข้าวก่ำนี่ สาลีข้าวก่ำ หลังจากมาเก็บหมากสาลีก็ได้หลายทุกคน ตอนนี้ก็ได้เก็บหลายเติบเลย มาเก็บหมากสาลีก่อน สวยแล้ว สวยแล้ว สวยแล้วทุกคน เก็บหมากสาลีก่อนเด้อ เต็มคุแล้วบาดนี้ ใส่นี่ใส่บาดนี้ เต็มคุแล้ว บ่จักหมากถั่ว บ่จักสาลี มื้อนี้ เก็บสาลีเมือต้ม เมือเผา สาลีเผา เต็มคุพี่น้อง เต็มคุเลยมื้อนี้ฮะ หมากสาลี หมากสาลี หลังจากได้เก็บหมากสาลีก็ดี ตอนนี้ก็สวยเติบเลย จะได้กลับบ้านกลับช่องแล้วบาดนี้ฮะ ก็จะมารีวิวข้าวคือเก่า บ่มีหันน้ำ พี่น้องเอ้ย ข้าวข่อยนี่สิตายเลยนี่ น้ำก็เบิดเลย เฮ็ดได้บ่ได้กินบาดนี้ฮะ ข้าวกำลังกลมกำลังมาน ยังบ่ทันสิถอกซ้ำ หากะมานนี่ โตมานโต หากะกลมก็มี น้ำก็เบิดเลย บ่มีน้ำใส่เลยบาดนี้ เสียดายข้าวเด้ แต่ว่าคลิปมาฮอดนี้ก็สิได้จบส่ำนี้ก่อนทุกคน สิได้กลับบ้านก่อน ขอบมุกขอบใจผู้ที่เข้ามาติดตามชม คลิปมาฮอดนี้ก็สิได้จบส่ำนี้ ก็ขอกราบคำว่าสบายดี